హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తెలుగు టెక్ వరల్డ్ యూట్యూబ్ ఛానల్. నా పేరు రజాక్. ఫ్రెండ్స్, ఇవి సౌండ్ వన్ కి సంబంధించిన 2-in-1 డిటాచబుల్ బ్లూటూత్ ఇయర్ ఫోన్స్. ఇందులో మనకు ఒక యూనిక్ ఫీచర్ అయితే ఉంది. వన్స్ బ్లూటూత్ ఇయర్ ఫోన్ లో ఛార్జింగ్ అయిపోతే నార్మల్ వైర్డ్ ఇయర్ ఫోన్స్ తో కూడా వీటిని యూజ్ చేసుకోవచ్చు అనమాట. టోటల్ గా అన్బాక్సింగ్ చేసి మీకు క్లియర్ గా దాని గురించి అయితే చూపిస్తాను. అయితే దీని ప్రైస్ ₹1690 వరకు అయితే ఉంటుంది. నేను లింక్ వీడియో కింద డిస్క్రిప్షన్ లో ప్రొవైడ్ చేస్తాను. అక్కడ నుంచి మీరు డైరెక్ట్ గా చెక్ చేసుకోవచ్చు. ఇక బాక్స్ టాప్ సైడ్ వచ్చేసరికి మనకు సౌండ్ వన్ అనేది దీని బ్రాండింగ్ కనిపిస్తుంది. బాటమ్ లో డిటాచబుల్ బ్లూటూత్ ఇయర్ ఫోన్స్ అని, దీని మోడల్ DC111 అని క్లియర్ గా కనిపిస్తూ ఉంటుంది. బాక్స్ మీదే మనకు ఇయర్ ఫోన్స్ కి సంబంధించిన క్లియర్ ఇమేజ్ అనేది కనిపిస్తుంది. లెఫ్ట్ అండ్ రైట్ సైడ్ లో సౌండ్ వన్ అని కనిపిస్తుంది. బ్యాక్ సైడ్ లో దీనికి సంబంధించిన టోటల్ స్పెసిఫికేషన్స్ అన్ని కనిపిస్తాయి. బ్లూటూత్ కి సంబంధించిన స్పెసిఫికేషన్స్, అలాగే ఇయర్ ఫోన్స్ కి సంబంధించి యాక్సెసరీస్ కి సంబంధించిన టోటల్ ఇన్ఫర్మేషన్ మనకు బాక్స్ మీదే, అంటే బాక్స్ బ్యాక్ సైడ్ క్లియర్ గా కనిపిస్తుంది. ఇప్పుడైతే నేను బాక్స్ అయితే ఓపెన్ చేస్తాను. సో బాక్స్ ఓపెన్ చేసినట్లయితే చూడొచ్చు, ఇక్కడ మనకు సౌండ్ వన్ కి సంబంధించిన టోటల్ ఒక చిన్న పౌచ్ అయితే ఇక్కడ మనకు కనిపిస్తుంది. దీంట్లోనే మనకు ఆ ఇయర్ ఫోన్స్ అనేవి ఉంటాయి. సో దీని తర్వాత బాక్స్ లో చూసినట్లయితే మనకు ఎక్స్ట్రాగా ఒక యూజర్ మాన్యువల్ అయితే కనిపిస్తుంది. టోటల్ గా ఎలా యూజ్ చేసుకోవాలి అన్న దానికి సంబంధించిన ఇన్ఫర్మేషన్ మొత్తం మనకి ఇక్కడ క్లియర్ గా ఉంటుంది. సో ఇది మనకు బాక్స్ లో వచ్చే కంటెంట్. ఫైనల్ గా ఇక మనం ఇయర్ ఫోన్స్ విషయానికి వచ్చినట్లయితే ఈ పౌచ్ అయితే మనం ముందుగా ఓపెన్ చేయాల్సి ఉంటుంది. సో ఓపెన్ చేసినట్లయితే చూడొచ్చు, ఇక్కడ ముందుగా మనకు ఇయర్ ఫోన్స్ అంటే బ్లూటూత్ ఇయర్ ఫోన్స్ అనేవి కనిపిస్తాయి. సో దీని తర్వాత మనం వైడ్ ఇయర్ ఫోన్ గా యూజ్ చేసుకోవడం కోసం యూజ్ అయ్యే కేబుల్ అయితే ఇక్కడ క్లియర్ గా కనిపిస్తుంది. సో చూడొచ్చు, వీటిని అయితే మనం డివైడ్ చేసేసి కనెక్ట్ చేసి యూజ్ చేసుకోవాలన్నమాట. దీని తర్వాత 2 pairs ఆఫ్ సిలికాన్ ఇయర్ టిప్స్ అయితే ఇక్కడ మనకి ఎక్స్ట్రా కనిపిస్తాయి. తర్వాత బ్లూటూత్ ఇయర్ ఫోన్స్ ని మనం చార్జ్ చేయడం కోసం ఒక మైక్రో USB టు USB కేబుల్ అయితే ఇక్కడ ఎక్స్ట్రా కనిపిస్తుంది. సో ఇది ఇందులో ఉండే ఎక్స్ట్రా కంటెంట్. ఫైనల్ గా బ్లూటూత్ ఇయర్ ఫోన్స్ వచ్చేసరికి మనకు ఇలా ఉంటాయి. చాలా యూనిక్ డిజైన్ తో అయితే మనకు, అంటే కాస్త కొత్తగా వీటి డిజైనింగ్ అయితే కనిపిస్తుంది. బ్యాక్ సైడ్ లో మనకు మ్యాగ్నెట్స్ అనేవి ఉంటాయి. సౌండ్ వన్ బ్రాండింగ్ అనేది కనిపిస్తుంది. సో చూడొచ్చు. సో తర్వాత ఇక్కడ మనకు టోటల్ గా ఆపరేట్ చేయడానికి ఇక్కడ ఒక చిన్న కన్సోల్ అయితే ఉంటుంది. ఇందులో మనకు ఇన్బిల్డ్ మైక్రోఫోన్ ఉంటుంది. సో చార్జ్ చేయడానికి ఇక్కడ ఒక చిన్న పోర్ట్ అయితే ఉంటుంది. సో చూడొచ్చు, మైక్రో USB ఛార్జింగ్ పోర్ట్ అనేది ఉంటుంది ఈ బ్లూటూత్ ని చార్జ్ చేయడం కోసం. తర్వాత ఇక్కడ మనకు మిడిల్ బటన్ ఉంటుంది కదా, ఇదే పవర్ ఆన్ ఆఫ్ బటన్. సో చూడొచ్చు, బ్లూ కలర్ ఇండికేటర్ అనేది వెలిగింది. తర్వాత మనం ప్లస్ అండ్ మైనస్ బటన్స్ ని యూజ్ చేసేసి సౌండ్ అనేది ఇంక్రీజ్ డిక్రీజ్ చేసుకోవచ్చు. నెక్స్ట్ సాంగ్ కూడా మనం చేంజ్ అవ్వచ్చు. సో చాలా యూనిక్ డిజైన్ తో మనకు బ్లూటూత్ ఇయర్ ఫోన్స్ అయితే ఇలా ఉంటాయి. సో ఒకసారి నేను మొబైల్ ఫోన్ లో బ్లూటూత్ కూడా ఆన్ చేసి ఒకసారి కనెక్ట్ చేసి మీకు చూపిస్తాను. సో చూడొచ్చు, ఇక్కడ మనకు సౌండ్ వన్ DC111 అని దీని మోడల్ నేమ్ అయితే కనిపిస్తుంది. సింపుల్ గా దాని మీద క్లిక్ చేసేసి పేర్ చేసుకోవడమే. సో చాలా సింపుల్ గా ఉంటుంది పేరింగ్ ప్రాసెస్. ఇక్కడ మనకు బ్యాటరీ కూడా 90% అని క్లియర్ గా కనిపిస్తూ ఉంటుంది. సో దీని తర్వాత ఇందులో ఉండే మెయిన్ హైలైట్ వచ్చేసరికి వీటిని మనం ఇక్కడ నుంచి రిమూవ్ చేసేసి ఒక వైర్డ్ ఇయర్ ఫోన్స్ గా కూడా యూజ్ చేసుకోవచ్చు. అంటే ఇందులో మనకు 90 mAh కెపాసిటీ బ్యాటరీ ఉంటుంది. దగ్గర దగ్గర మనం 8 to 6 hours వరకు అయితే కంటిన్యూస్ గా సాంగ్స్ వినొచ్చు ఒక బ్లూటూత్ ఇయర్ ఫోన్స్ గా యూజ్ చేసుకొని. సో వన్స్ దీనిలో ఛార్జింగ్ అయిపోయిందంటే మళ్ళీ మనం దీన్ని ఛార్జ్ చేయాల్సిన అవసరం లేదు. సింపుల్ గా ఇక్కడ నుంచి చూడొచ్చు. సో ఇలా మనం ఈ పాయింట్స్ అయితే రిమూవ్ చేయొచ్చు. సో చూడొచ్చు, ఇక్కడ నుంచి మనకు డివైడ్ అయిపోతాయి. సో దీని తర్వాత ఇందులో మనకు ఎక్స్ట్రాగా ఉండే వైడ్ ఏదైతే ఉంటుందో, అంటే మనకు వైడ్ ఇయర్ ఫోన్ కి సపోర్ట్ చేసే ఏదైతే మనకు కేబుల్ ఉంటుందో, సో దీంట్లో ఈ పాయింట్స్ ఏవైతే ఉంటాయో సో వీటిలో మనం వీటిని ఇన్సర్ట్ చేయడమే. సో ఇన్సర్ట్ చేసేసి నార్మల్ గా వైడ్ ఇయర్ ఫోన్స్ ఎలా అయితే ఉంటాయో సో అలా వీటిని మనం యూజ్ చేసుకోవచ్చు. సో చూడొచ్చు, ఇక్కడ నుంచి మనకు ఒక చిన్న కన్సోల్ కూడా ఉంటుంది. కాల్స్ అనేవి లిఫ్ట్ చేయడం కోసం, ప్లే పాస్ చేయడం కోసం. 3.5mm ఆడియో జాక్ ఉంటుంది. సో మీరు ఒకసారి వైర్ యొక్క బిల్డ్ క్వాలిటీ కూడా చెక్ చేయొచ్చు. చాలా యూనిక్ డిజైన్ తో మనకు మంచి బిల్డ్ క్వాలిటీతో వైడ్ ఇయర్ ఫోన్స్ లాగా దీన్ని చేంజ్ చేసుకోవడానికి ఇందులో మనకు ఎక్స్ట్రాగా ఆప్షన్ కూడా ఉంటుంది అనమాట. తర్వాత చాలా సింపుల్, మీ దగ్గర ఏదైనా సరే 3.5mm ఆడియో జాక్ ఉన్న మొబైల్ ఫోన్ ఉంటే ఇన్సర్ట్ చేసి యూజ్ చేసుకోవడమే. సో ఇది మనకు ఇలా 2 రకాలుగా యూజ్ అవుతుంది. తర్వాత నేను వీటిని 2 రకాలుగా ట్రై చేసి ఒక 1 hour వరకు అయితే సాంగ్స్ విన్నాను. సో బ్లూటూత్ ఇయర్ ఫోన్స్ గా యూజ్ చేసేటప్పుడు మాత్రం నిజంగా చాలా కంఫర్ట్ గా అయితే ఉన్నాయి. సౌండ్ అవుట్పుట్ కూడా చాలా బాగుంది, బేస్ కూడా చాలా బాగుంది. సో దీని తర్వాత నేను ఏవైతే వైడ్ ఇయర్ ఫోన్స్ ఉన్నాయో సో వాటిని కూడా కనెక్ట్ చేసేసి, అంటే వైర్ ని కనెక్ట్ చేసేసి ఒక నార్మల్ ఇయర్ ఫోన్స్ గా కూడా యూజ్ చేశాను. నిజంగా ఇందులో కూడా సౌండ్ అవుట్పుట్ మనకు చాలా బాగుంటుంది, చాలా కంఫర్ట్ గా కూడా ఉంటుంది. ఒక రకంగా చెప్పాలంటే బ్లూటూత్ ఇయర్ ఫోన్స్ ఎక్కువగా యూజ్ చేసేటప్పుడు మనకు ఛార్జింగ్ డౌన్ అయిందంటే వెంటనే మనం జర్నీ చేసేటప్పుడు కూడా వీటిని నార్మల్ ఇయర్ ఫోన్ గా యూజ్ చేసుకోవడం కోసం ఈ ఇయర్ ఫోన్స్ అయితే చాలా యూజ్ అవుతాయి. సో ఓవరాల్ గా చెప్పాలంటే ఈ ప్రైస్ సెగ్మెంట్ లో ఈ ఇయర్ ఫోన్స్ నిజంగా ఒక యూనిక్ ఇయర్ ఫోన్స్ అని చెప్పొచ్చు. ఒకవేళ మీ బడ్జెట్ 1700 రూపీస్ అనుకుంటే మాత్రం వీటిని మీరు ఖచ్చితంగా ట్రై చేయొచ్చు. అయితే ఓవరాల్ గా ఈ వీడియోలో సౌండ్ వన్ కి సంబంధించిన ఒక డిఫరెంట్ ఇయర్ ఫోన్స్ ని అన్బాక్స్ చేసి మీకు క్లియర్ గా చూపించాలని అనుకుంటున్నాను. ఒకవేళ మీకు కనుక ఈ వీడియో నచ్చితే లైక్ చేసి షేర్ చేసి, ఇంతవరకు మీరు మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకోలేకపోతే వీడియో కింద కనిపిస్తున్న రెడ్ సబ్స్క్రైబ్ బటన్ ని క్లిక్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ ని యాక్టివేట్ చేసుకోండి.